కర్నూలు జిల్లా రోడ్డు ప్రమాదాల నివారణకు స్టాఫ్ వాష్ అండ్ గో కార్యక్రమం. కర్నూలు జిల్లా ఎస్పీ విక్రాంత్ పాటిల్ ఆదేశాల మేరకు రోడ్డు ప్రమాదాల నివారణకు అర్ధరాత్రి నుండి తెల్లవారుజాము వరకు కర్నూలు పోలీసులు వాహనాల డ్రైవర్లకు స్టాఫ్ వాష్ అండ్ గో కార్యక్రమం నిర్వహిస్తున్నారు. వాహనాలకు సంబంధించిన పత్రాలు, డ్రైవర్ల లైసెన్సుల వంటి భద్రతా ప్రమాణాలను పరిశీలిస్తున్నారు. జిల్లాలో అదోని, పత్తికొండ, ఎమ్మిగనూరు, కర్నూలు సబ్ డివిజన్లలోని నేషనల్ హైవేలలో లారీలు, ప్రైవేట్ ట్రావెలింగ్ బస్సులు, ఆర్టీసీ బస్సులు, కార్లు, మినీ వ్యాన్లు, లగేజీ బొలోరో వాహనాలను పోలీసులు ఆపి డ్రైవర్లకు నీళ్లతో ముఖం కడిగించి పంపిస్తున్నారు. వాహనాలను అతివేగంతో నడపకూడదని, రాంగ్ రూట్లో వెళ్లకూడదని, పరిమితికి మించి ప్రయాణికులను ఎక్కించుకోకూడదని పోలీసు అధికారులు ఆయా వాహనాల డ్రైవర్లకు తెలియజేస్తున్నారు.